រឿងរដូវធ្លាក់ព្រើមុននឹងចូលទៅដល់សាច់រឿងសូមនាំអារម្មណ៍អ្នកគ្នាមកកាន់វីដេអូខ្ញុំគ្នាឲ្យសូម like share comment អ្នកគ្នាផងណាតោះចឹងយើងចូលទៅដល់សាច់រឿងយើងទាំងអស់នេះហើយងើបពីដេកហើយនេះព្រឹកល្មមអូថ្ងៃនោះដូចជារៀងត្រជាក់ម៉េចvậyហេបាយត្រជាក់ខុសពីធម្មតាចិត្តអីvậy chứ mấy cònថ្ងៃហ្នឹងត្រជាក់អីក៏ត្រជាក់យ៉ាងនេះត្រជាក់ខុសពីធម្មតាតែម្ដងមិនដឹងថាស្អីទេនេះត្រជាក់អើយត្រជាក់ហេបាយរត់ចេញទៅមើលក្រៅតិចមើលថៃបានត្រជាក់ធ្លាក់ព្រិលអូយត្រជាក់ចូលក្នុងផ្ទះវិញហើយអូយធ្លាក់ព្រិលចឹងតានេះមិនល្ងាងាប់អូធ្លាក់ព្រិលរត់ទៅមើលសិនអូនោះព្រិលនេះអូតិចចំយំចាំមិនដេកទៅស្ងល់មិនតិចអើយតិចតាមប៉ាត់ធ្លាក់ព្រិលសោះដល់ពេលត្រមុជទឹកល្មមដូចអត់ចង់ហ៊ានមុជទឹកឯនេះដល់ពេលមេឃតិចចឹងពេកទៅអូយល្ងាទៅនេះអូយល្ងាអូយល្ងានេះអូយបានតែប៉ុណ្ណឹងបានហើយល្ងាមកធ្លាក់ព្រិលអីចាំពេលឯងណាទៅធ្វើការដល់ម៉ោងទៅធ្វើការល្មមថ្ងៃហ្នឹងពេលឲ្យល្ងាទៅហើយហើយនេះរៀងកក់ក្ដៅបន្តិចបានពេលឲ្យល្ងាហើយទៅធ្វើការទៀតហ្នឹងណាល្ងាដល់ហើយនេះព្រើនេះដឹងចង់មកតើណែជ្រាក់តាំងពីកាលខ្ញុំមានដឹងអីបន្តិចហើយមិនដឹងអីមកជាក់ដល់ហើយពេលឲ្យល្ងាប៉ុណ្ណឹងហើយក៏នៅតែតិចទៀតខ្លាចតែគេចូលធ្វើការអស់ហេមិនដែលគេចូលធ្វើការទេវ៉ៃមានណាគេតែមកចូលធ្វើការចាំយើតិចមកវ៉ៃថ្ងៃហ្នឹងធ្លាក់ព្រិលខុសធម្មតាណ៎ចំឆ្ងល់ងើបពីដេកមកតិចតិចថ្ងៃហ្នឹងពេលឲ្យល្ងាបន្តិចទៅធ្វើការភ្លេចយកកាបូបមកភ្លេចមិនអីទេត្រូវការកាបូបផងតែវាត្រូវការដាក់លុយដាក់អីដែរតែគ្មានលុយណា100ជ្រាបសួរម៉ែជំនួយការមិនថ្ងៃហ្នឹងតិចអត់តិចនឹងឲ្យតិចចង់ងាប់ហើយធ្វើការសិនជ្រាបសួរបងជំនួយការមិនអូនថ្ងៃហ្នឹងតិចខ្ញុំពាក់អាវល្ងាតិចចង់ងាប់ឯនេះបងតិចដែរហ្នឹងណាជុំមកអ្វីថ្ងៃហ្នឹងសិតតអ្នកពាក់អាវល្ងាអាវអីឲ្យមកចឹងណាហើយចោចុះថ្ងៃហ្នឹងមិនរត់ធ្វើការតិសនល្ងាចនៅតាតិចទៀតហ្នឹងណារត់ធ្វើណាយប់នឹងដល់ងូតទឹកអីមិនម៉ាយណ៎ថ្ងៃហ្នឹងបាច់ទៅហូបបាយទេហើយយើងទៅហូបបាយនៅហាងហ្មងបងទៅមុនហើយបងអូនថ្ងៃហ្នឹងបានទៅជួបមេទៀតហ្នឹងងាពេកខ្ជិលល្ងាចទៀតបាត់ធ្វើការតាម៉ាសទូសងហើយចោះមិនណតិចតិចរដូវព្រិលគេនេះឯងថាគ្មានទេតែចុងក្រោយនៅតែមានរដូវព្រិលវាមិនដាច់មានទេរដូវតិចទៀតហ្នឹង
cho mai riêng là nghiệt đa thế nè rồi là người tia đấy tha tao hộp ấy tầm chi căng tao hộp ấy á tao chi căng ta mà sập tu tích á tao hộp ấy tích nó lại nó tích á chụp tê dương xong nụa ôi hàng cái bật nó un nơ ta kinh tuần bật nè mưa lan mơm tàu son miền ót miền tê chlong tới chăng kiểm tuần bắt tấn nè bầm tuần bắt dương cho mèo dí rồi xong pu riêng cái đào tích bố đại nhau mà chan xong riêng cái đào tích pu không mùi coi mà không mùi ôi coi tụng như vậy nha chân coi tụng đúng không ôi ôi cái đào mẹ ta phun nhiều lần chính anh mày ta chạy chẳng tiến đã cái đào mất chính anh ta mới được không mùi ấy cho mùi anh mạch đá nhận bị đệm máu nên ta chạy chẳng mong mà ta chạy chẳng mong này chả bù nhận đệm mắt chạy chẳng mong chơi nhầm con trời nên là bù chơi nhầm ra ta test sun ai bù nhập đều tập buồn ai đá năng không mùi ngày cơ complete một tên tiếp phong á chả bù khơi nhọt giúp tiết bát đây nè nó hộp ấy tầm ai sẽ tồn tích sao nữa nha lấy giúp ấy tiết bát này anh ơi anh giúp luôn luôn đo lại tranh biệt thưa cá dục chẳng món vậy bạch ngu tắc con ấy vẽ tăng áo trong đệm món à ơi là nghiệp bệnh mà thế ơi trong bề chẳng vần vậy ở mẹ nật anh tí so ban hai ban mập đi hoặc bàn thật vừa ca men tay bị thật chuyện đệm món à hộp ấy hào vậy